โรงทานข้าวคลุกกะปิค่ะ วัดป่ามงคล อยู่ด้านขวา มีไข่ มีแกง มีทุกอย่างเลย เป็นโรงทานข้าวคลุกกะปินะคะ อาหารเยอะแยะมากมายเลยค่ะ ไปแวะไปแวะมา มารับอาหารให้เพิ่นเด้อค่ะ ใบมะม่วง แตง หอมแดง เพราะว่าสิเป็นพริกเนาะค่ะ เพราะว่าสิเป็นกุนเชียงเนาะค่ะ ถ้าบ่มีเส้นก้นบาทบ่ได้กินแม่นบ่ แม่ขออีกกล่องหนึ่ง นี่เด้เลยไปเอามาเลย หลากหลายมากเลยค่ะ น่ากินมากเลย ลูกบ้านเจ้าบ่มาบ่ใหญ่ ออกงานหลายพูด ซิมเบิ่งใหญ่ ซิมเบิ่ง ข้าวจี่เด้อค่ะ อันนี้จะเป็นข้าวจี่ ข้าวจี่ปิ้งปลา อันนั้นจะเป็นปาท่องโก๋ค่ะ โรงทานปาท่องโก๋ เยอะแยะมากมายเลยค่ะ นี่สารพัดค่ะ อันนี้โรงทานข้าวจี่ นี่ไงท่านรอง อันนี้โรงทานข้าวจี่เด้อค่ะ ข้าวจี่ค่ะ